আল্লাহ, দেও রে বা আল্লাহর ওয়াস্তে, আল্লাহ পাইবা। আমরারে যে দিবা, আল্লাহ তুমরা তানরে দিবা, আল্লাহ তুমরা তানরে দিবা। হায়রে কপাল মন্দ, চউখ থাকিতে অন্ধ, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না। হায়রে কপাল মন্দ, চউখ থাকিতে অন্ধ, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না, এ জীবনে জ্বইলা পুড়া শেষ তো হইল না। ওরে বাবা। বা, পড়িয়া আরছিলাম রে, মাই গো মাই। এ, আমার রোল, ওই যে যাইবা। ওরে, ওর যে ভঙ্গি ধরে রে, শোনা লাগে, আটতে পারো না তুমি। ডাকে আছে বাস থাকি চিংলা বড়, মাই গো মাই, মাই গো মাই, অত জাতর ভঙ্গি তুই জানিস, তুই কেমনে আটিস? ফকিরের ঘরে ফকির না আমি। কিলা আটিস? কইতে বলে। মাই গো মাই, মাই গো, আমার কমার উমর বেকা করি লাইছো গো, পানি দে গো, ওই যে তুমি আর বিলিং করিও না, ইনে তোমার বাবাই নাই। তোর কেনে কিনারে বুঝো, মাশাআল্লাহ, চোখ নিচে। তখন ওই যে আমিও ফকির, তোমার বুয়া, তুমিও ফকির, ইনো কেউ নাই। বেলা মাত মাত বেলা। আরে বাবা, বালা কিতা মাততায়, জান নাই, জানো মুকামো বাত্তি জ্বলের। এর বাদে বিষয়টা লাল অইয়া গুল খালি জ্বলে নিবে, বুঝছস নি? অখন গেছে নইছে সকাল ধরিয়া আটতাম, কোমরো বেদনা ধরাই দিছে। অখনই 5 টেকা, 6 টেকা আর কত মাইনষর গেছ থাকি লইতা। বালা কুনু লন্ডনি পাইলাম না, না যাইতে কি এয়ারপোর্টর ভিতরে। যেগু বার অইবো, পাও ধরি লটকি গেলাম। এ দুজনে তোমার বাবাইন তো যেন দৌড়াইয়া দিল, তোমার ওই জানানি। মাই গো মাই, এয়ারপোর্টর ভিতরে হামাই দিতায়। লন্ডনিন বারই আইতা, ডলার পাউন্ড ওটা নিতায় কি নানি? এই যে বাবা, ওই জন্য এদিন কই এয়ারপোর্ট থাকি যেন দুলা বেটি ওকে বারই আইছিল। ওই জন্য কিলা যেন ইংরেজি মাতিছিল, হোসাই। আরে বাবা, ইংলিশ মাতিও তো কাম আইছে না। কত সুন্দর মাতি, what dear, yes, night, you the fine, you not thank you, no, you are not, you was man, you are coffee, you. তো তা মাতিছে, তাই কিতা কিতি ওলা মাতলাম। বুঝো না আমার ভাষা। বাদে কইলাম, is money, is money, ইয়া মালিক মানে না, গেছে কি মাইলে নাকি বুঝি লাইছে। দূরে, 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 কিতা করে কি কিনাই নর। ও তা মাত মনে কয় কুনু দেশর বইও নাই, কুনু দেশর ভাষাও নাই। কি ইংলিশ মারা, ইতার কুনু মানেও নাই। আবার ইংলিশ মাতিলাইছইন তাই। ওই যে খালি মাতি, খালি মাতি, এমনি মাথার মগজ নষ্ট করিবার লাগি। এবার দেখ তোর কুনু বাপ আইনি। এখনো 100 টেকা অইছে না তোলা আতাইয়া। সারা দিন রইছে এবলা কি। আমার আর ওই দুঃখে পিঠে ঘুরে। আল্লাহ। ও বেটা, আল্লাহ। ও বেটা, কিন্তু টেকা মিলবো নি বা, আমার আন্ডে থেকে আর বড় কি লাগে? ইয়া আল্লাহ, ইয়া আল্লাহ, টেকা মানষর পকেটো থাকে। খালি জিও করিস না, খালি মাতিস না, দিলে দিতে তো পারে। দিতে পারে। আল্লাহর ওয়াস্তে ধরো বাবা আমারে। বাবা, আমিও ফকির রে বাবা, আমিও ও সাইডে ভিক্ষা করি। মানে, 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 কি ফকির? ওরে বাবা। ফকির নি? ওরে বাবা। ও বাজি, আল্লাহর আল্লাহ, ও বাজি, আল্লাহর বুয়া, ফকিরি সাইড আমার দেখলে কুনু খাইতে পারতাই না। তুমি এমনি কানা অই গেছো, কানা করে কানা। তুমি কি গো, কি গো, বেলা বেলা ইতা চিনো না। কইলাম যে দিতে তো পারি। ফকিরর কাছে মাথা নত করিলা। বাপ দে, বাপ দে, বাপ দে। ওটা কি তুমি দেখো না? ও ভাই, আইছি, ও ভাই, ও ভাই। আমার অন্তর পুইরা কালা গো, আমি কানা মনাই, চউখে দেখি না। হেইয়া! ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। হেইয়া! ভিক্ষা দেও। আমার অন্তর পুইরা কালা গো, আমি কানা ফকির, চউখে দেখি না। হেইয়া! ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। হেইয়া! ভিক্ষা দেও। আমার অন্তর পুইরা কালা গো, আমি কানা মনাই, চউখে দেখি। প্রায় আমায় কি বুঝাইবায়, আমার অন্তর পুইরা কয়লা, আমি জানি গো, কানা মানুষের আছে কত জ্বালা। আমি বুঝি গো কানা, ফকিরের আছে কত জ্বালা। হেইয়া! ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। অসহায় রে। ভিক্ষা দেও। অসহায় রে। ভিক্ষা দেও। ফকির রে। ভিক্ষা দেও। গরিব রে। ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। হেইয়া! ভিক্ষা দেও। নাইনি রে। ভিক্ষা দেও। নাইনি রে। ভিক্ষা দেও। হেইয়া! এই জগতে প্রেম করিয়া কেরই আছে বালা, হায় গো কেরই আছে বালা। ভিক্ষা ভিক্ষা কইরা মনাইর অন্তর পুইরা কয়লা। আমি জানি গো কানা, ফকিরের আছে কত জ্বালা। হেইয়া! ভিক্ষা দেও। হেইয়া! ভিক্ষা দেও। দিয়া যাও। ভিক্ষা দেও। হেইয়া! ভিক্ষা দেও। এ মারু, নাইনি রে কেউ? ইবা তো দেখলাম না। রহিম জানি আসি আসি মৌলারি দরবারে, আল্লাহ তারাইও না মোরে। তোমারি দরজার গোলাম, তোমারি দুয়ারে, তোমারি, কেউ আইছে নি রে মারু? জি অয়। ভাইসাব, হ্যাঁ? আল্লাহর ওয়াস্তে দিয়া যাউক্কা। দুনিয়া আখেরাতে পাইবায়। ও ভাইসাব, দৌড়ে ও ভাইসাব। আমরা গরিব অসহায় রে ও ভাইসাব, কোন জাগাত ভাইসাব? আল্লায় তোমারে দিবা রে ও ভাইসাব, দিয়া যাও ভাইসাব। ও ভাই, হ্যাঁ? আমি গরিব গরিবরে খুব খেয়াল রাখি, দান দক্ষিণা করি, বুঝছইন নি? খুব সুন্দর গজল গাইছইন, আরো গাউক্কা। জি ভাইসাব। পয়সা যা লাগে ভাই দিমু। কত দিছইন ভাইসাবে? 100 টেকা। 100 টেকা নি? অয়। ভাইসাব রে, আল্লায় আপনার বালা করউক্কা, দুনিয়া আখেরাতে, এর চেয়ে বড় তো আমার জানা মতো নাই, বুঝছইন নি? তবে রে ভাই, তোমার গলাটা খুব দারুণ, ফ্যান্টাস্টিক গলা। ভাইরে, একটা গজল হুনাও বাবা। বিসমিল্লাহির রহমানির রহিম, কল্লা টেকা দান, লক্ষ বছর তারে হায়াত করিয়া দিও দান। আমার আল্লাহ নবীজির নাম, আল্লাহ নবীজির নাম। ভাই, আপনার দুনিয়া আখেরাতে আল্লায় বালা করউক্কা, বুঝছইন নি? আমরা ফকির অকলরে যে আপনে 100 গু টেকা দিছইন, অখন নানি রে বাবা, এই নানি, বুঝছইন নি? মানষে ফকির দেখলে খালি দূর দূর চেষ্টা করে, কেউ একটা টেকা দেয় না, বুঝছইন নি রে বাবা? কিন্তু মানষে তো বুঝে না, দান খয়রাত করতা, বুঝছইন নি? দান খয়রাত করলে আনি অনেক বিপদ আপদ কাটিয়া যায়। আমি রে ভাই ফকির ফকরারে খুব খেয়াল রাখি, কারণ আল্লাহ একজন আছইন, তাইন তো দেখরা। ও ভাই, ই তোমার আত নাই নি বা? হ্যাঁ, নাই গো ভাই, আত নাই গো ভাই আমার, বুঝছইন নি? আতও নাই, লগে চউখও নাই গো ভাই। চউখ আছে লগে, কিন্তু দেখতাম পারি না ভাই রে। অতার লাগি তো ভিক্ষা করিয়া খাই। ও ভাই রে, মানষর কষ্ট দেখলে ভাইর বুকে আর সয় না। লও, আরো 100 টেকা। হায় রে হায়, দেখরায় নি, হালা ফকিরের বউ কত সুন্দর। হায় রে কপাল রে, হালা মতই পুরা কপালি। অতদিন একটা ইলা সুন্দর বউ জোগাড় করতাম পারলাম না। ও ভাইসাব, হ্যাঁ, হ্যাঁ। কোন দেশো গেলায়? না, কোন দেশো না, আমি বাংলাদেশো আছি। হ্যাঁ। ও ভাইসাব, কুনটা দেখরায় নি? দেখতাম না কেনে। হালার ফুয়া তো মনো করছে আমি কানা। ও হালার ফুয়া, চাইলা যা চাবার আমার বউর মুখা। এমনেও তোরে কাম লইয়া তুরা দম লই। ভাইসাব, আপনার ভিক্ষা দেওয়া শেষ, আপনে যাউক্কা গি। না, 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 ভাইসাব, ইলান যাইবা গি কিলা? আমার লগে মাতি মাতি আপনে 200 গু টেকা দিলাইছইন। আস্তা দিন চক্কর দিয়া 200 গু টেকা কুনু ফকিররে মানষে দেয় না। আপনে আমার বুকু থাকউক্কা ভাইসাব, একটা বার আপনার লগে বুক কান্তা মিলাই। হ্যাঁ। ভাই, আমি দিল ধরি, মানুষর কষ্ট দেখলে আঙ্গাজ করতাম ভাই। জি, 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 ভাই। বুক মিলাই দেয় নি? জি, জি, আচ্ছা। বুক মিলাই দেয় নি? আচ্ছা, আচ্ছা, ভাই। ভাইসাব, হ্যাঁ, জি। আপনার লগে গলাগলি করি অলা আরাম লাগের ভাইসাব, বুঝছইন নি? খুব আরাম পাইলাম। ও ভাই, হ্যাঁ, হ্যাঁ, ভাইসাব। ও ভাই, এ ভাই। বাড়ির ঠিকানা দিও ভাই, যাই মনে জি, জি, দিমু ভাইসাব, দিমু, দিমু, দিমু। অয়, আমার বিদেশি অকল আছইন। টেকা টুকা দিলে দান দক্ষিণা করমু নে, ভাইয়ের নিজে গিয়া। জি, জি, ভাইসাব। আমি ঠিকানা দিয়া যাইমু ভাইসাব, বুঝছইন নি? জি, আচ্ছা। আমি যাইমু কিন্তু। জি, আচ্ছা, জি, আচ্ছা। আমারে ধরো। এই যাউক্কা। না কিতা? জি ভাইসাব। এই দুনিয়ায় প্রেম করিয়া কেরই আছে বালা গো, কেরই আছে বালা। দেখরায় নি, হালা ফকিরের বউ কত সুন্দর সান্দর। অলা এগু বউ অইতো, মতইর আর দুনিয়াত কুন্তা লাগলো না নে, বউ লইয়া চললাম নে। হ্যাঁ? আল্লায় খাবাইলে কুন বান্দা উপাস থাকে, কছাইন? ও। বাক্কা টেকা কিতা বাবা? 60 টেকা, 65 টেকা। এই যে বড় না তো বাবা, ওই তো কাস্টমার, কাস্টমার। ভঙ্গি দে, ভঙ্গি দে, ভঙ্গি দে। কি, ও লাট লাট। আল্লাহ, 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 আল্লাহু। আল্লাহর বাস্তে দেও রে পুত। আল্লায় দিবানে, আল্লায় দিবানে, তনু তনার মাঝে বরকত দিবানে, আল্লাহর বাস্তে দেও রে পুত। আল্লাহর বাস্তে দেও। ওবা, মাফ করো, অখন পথ আটকাইলা কিতা লাগি? অন্য দিন নিও। বাবু, মাফ করো, মাফ করো, ই ডায়লগ বউত দিন হুনছি, তুমার লগে আরো দেখা অইছে। অইলে খালি মাফ করো, মাফ করো, বাক্কা টেকা পাওনি অই গেছে, মাফ করো, মাফ করো কইয়া। অকলটি দরকার অয়, আইজ দিয়া যাইবা, অত মাত মাতো কেনে, আল্লাহর বাস্তে দেও। ওই দিলা। আমি কিছু মানি, তুমি তো আমার কাছে কিতা টেকা পাইতা? ভিক কররায় মিয়া, আমার কাছে টেকা পাইতা কিতা? কইতা আল্লাহর বাস্তে দিতা। টাকা না রে, হুনো, খাইতাম পাররাম না, তনাই লইয়া চলতাম পাররাম না। চুরিত তো আর যাইরাম না, ভিক্ষা খুঁজরাম, ই হিসাবে তুমার গেছে পাই। ওরে বা, সোনা পুত, তুমি রে, টেকা পয়সা যা আছে দিলাও রে বা, সকাল থাকি কুন্তা খাইছি না। আমিও উপাস, বাবাও উপাস। বাবার কুন্তা অইলে আমার কিতা অইবো, আর আমার কুন্তা অইলে বাবার কিতা অইবো? দিলাও রে বা। কি এক মুসিবতো ফালাইলে আর বা তুমি জানো। ই দুনিয়াত আমরার কেউ নাই রে বা। কেউ নাই, কেউ নাই, তে আমি কিতা করতাম? মিয়া, বাড়ি যাও, ভিক্ষা বাপ পুয়া, বুঝছো নি? তে আর কিতা করবো, কেউ তো কামড়। তুমি তাইন কয়জন? আমরা দুইজন। দুইজন। বাবা, 100 টেকা, 100 টেকা। ধরো, ও নাও। ও বাবা, একটা কিবা? আল্লাহর হুয়া, শিয়ান শিয়ান লুর দেখাইয়া, লালচ দেখাইয়া, অখন একটা কি শিখিনি, এই? ইটা কিতা দিলে? ও, আজকাল কিতা ওখানে কেউ কিতা 1 টেকা ভিক দেয়নি? অখন তো মানষর পকেটে তুকাইলেও 1 টেকা মিলে না। তুই তো বড় শেষর মানুষ রে। 10 টেকা, 20 টেকা, 50 টেকা মানষে দেয় ভিক্ষা। এরে, ওলা বেইজ্জত করা করমু নানি, হরিয়া যাওগি ইন থাকি, মন মেজাজ এমনে বালা নায়, বুঝছো নি? ঘরর বউ লগে দরবার করি আইছি। এ বেটা, এ বেটা কালা বান্দর, চেং চেঙ্গাইয়া মাতিস না। 1 টেকা দিছস আমার ফুয়ারে ভিক্ষা, আরো তিনখান মাতরে আফজল। ও 1 টেকার লগে আরো 5 টেকা দিয়া লারা লারা দে, আরো বড় কি রো, জাগি আমার কান্দা থাকি উঠে। এরে, ও বা, এরে। বাপ ফুয়ারে কইরা, বুঝছো নি? মুরব্বি বেটা দেখি কুন্তা মাতছে না, অত লাম্বা লাম্বা, আমি 1 টেকা ভিক্ষা নাই নি, টেকা নাই নি, টেকা নাই নি। এই, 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 কিতা অইছে, কিতা অইছে, ঘটনা কিতা? দেখো বা মতই ভাই, তারা দুইজনে রাস্তাত সকাল থাকি এমনেও মন মেজাজ খারাপ, ঘরর বউ লগে দরবার করি আইছি। আচ্ছা। বাড়ি গিয়া বালা তো তারা রাস্তাত আটকাইছে। আটকাইয়া কইছে, "ভিক্ষা না, আমার টাইম অইলে আগর টেকা পায়।" আমার আগর টেকা কিতা পায়? আমি তুকাইয়া মানিব্যাগ তুকাইয়া 1 টেকা পাইছি, ওগু দিছি, 1 টেকা ভিক্ষা নাই নি। অখন বেটায় লাম্বা লাম্বা মাতে, বুড়া বেটা কুন্তা মাতছে না, বেশি মাতছে। তুই মনো করছস নি আমি যেহেতু ফকির, আমি ফকির নার্সারি প্রাথমিক স্কুল থাকি নানি, ফকিরি শিক্ষা নিয়া ফকির অইছি। তুই কিতা মাতু? চিনস তুই তাবা মারি। এ, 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 বেটা, বেটা, ও বুড়া বেটা, কে রে? খেজার দেখরাই, খেজার। ও কি খেজার দেখরাই? বেটা কিলা কইলো বা আমার, আমি ফকিরে ভিক্ষা। তোমার বাপর বয়সী বেটা, একটু বুঝতে এর লাগি তো মাতছে না রে বাবা, এই বেটা আমার রাত তুলি বাজান, ভিক্ষা লইয়া বেজাল নি। আল্লাহর ওয়াস্তে দে রে। দিমু যাও। তবু তুমি খুশি থাকো বাজান। আতানি, এবার বড় করে তুমি ওড়ি যাও, আর নয়া পার্টি পাইছি। এবার লন্ডনি ভাইসাব। এরে বড় দিকে এখন নোট দেও রে বা, আমার নানি দুনিয়াত কেউ নাই। মা নাই, বাপ নাই, আমি এতিম রে বা সোনা। বড় এখন নোট দেও। ই এতিম ফুয়ার দুনিয়াত কেউ নাই কর। এতিম ফুয়ারে পাইলাই কই রে বাজান। দূরে, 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 দূর মালকে খারাপ টেটের ফুয়াই। ইগু আমার ফুয়া, ইগুর বেলবেরক নাই, কিতা মাতের তাল বান্নি। বাপরে কর বাপ বুলে না, ইয়া মালিক, ইয়া মালিক, তোরে লইয়া বড় বিপদো পড়ছি রে উঙ্গা। কপা তোর বাচ্চা। কই মনে হয় মানষে বিক্রি তৈল তা কই বা, দুনিয়াত কেউ না। ও দে ভাই, এরা বাপ ফুয়া দুইগু বাটপার ভিক দেয় না, আর পরে পস্তাইবা, বুঝছো নি? যা, যা, যা। তুই যা। বাবা, শার্ট খুল। কেনে? শার্ট খুল, শার্ট খুল আমার। 1 টাকা দিছি। হ্যাঁ, আমার বাতি। আরে, পস্তাইবা রে বউ, পস্তাইবা রে। এটা ভালা মানুষ। বেটা, আমার বাতিজার জাতি সেম শার্ট, এ লাগাইব কিন্তু। আমার বাতিজার জাতি সেম শার্ট। ভুল দেখরা রে বা, ভুল দেখরা। শার্ট কি দিয়া যা, শার্ট কি লাগাইব? এখন তোমার তান কিতা পয়সার দরকার? আল্লাহর বাতি দে রে বউ। ইনশাআল্লাহ দিলাম, চিন্তা করি না। আল্লাহ, ওই তো বাজি নাই, যা, রাস্তা বাজি বেশি। চাচার বউ, হ্যাঁ? আমার পকেটে তো টেকা নাই। ও বাবা। আজকে কেগুর মুখ দেখিয়া উঠছিলাম? আর কার? ওই তোর ফখরা দিলা ভাই এগু। ও কুফাইরার মুখ দেখিয়া বারইছি, আরো তিনখান লাগে, এগু বাদে আর গুর জোটা লাগাই। কিতা বেটা? হ্যাঁ? নাই নি। দিতা পারতায় না। তুমাতানোর তল্লা ওলা খালি। ওলা খালি নানি? বাবারে, আমার মানিব্যাগ কই পড়ছে? না, ফকির করে দেওয়াত লাগিয়া মানিব্যাগ ফালাইছেন। যাইগি রে বাবা, বুঝছি নাই। না দিবার তিন ইটা। ইগারে বড় ফকির, আমার 1 টেকা ওকে দিয়া গেছে, গু বেলা। শিয়ান, শিয়ান হুয়ান। আজ বিয়া করাইলে কাইল হুরুতে অইব, তার দেব টেকা নাই। ও তার দেব টেকা পয়সা নাই। ইয়া আল্লাহ, পেটে মুখে ধরছে রে। এ জান জানা। কিতা বে? মুরগি লাগাইয়া যে লইয়া আইলে তোর বাড়ি, চাবি কই? চাবি তো আব্বার কাছে। কিতা? চাবি তোর আব্বার কাছে? বেবুতার বাচ্চা জানে, অখন ঠাস করি চড় মারতাম খরাপর ফুড়ি। ইয়াল্লা আল্লাহ, ঔষধ খাওয়ার টাইম যার গি। ওই, এই যে ঔষধ খাইতো? অখন দেখো যাই বা শুনা কিতা যে করতাম, তুই আগে কেনে আইলে? এই, আমরার মোবাইল কই? আমরার মোবাইল তো ঘরর ভিতরে। দিউ, এ বেদিশার বাচ্চা, এ বেদিশার বাচ্চা, বিজাঙ্গার ফুড়ি। তোরে কে কইছে ঘরর ভিতরে মোবাইল থইয়া বার অইতে? জানে তো কর বাবা, তুই চড় মারি একবারে উঠাই ফালাইতা। এই বারো মাইয়া বেমারি, ইয়ারাই রে কেনে রে? তোর আবার কিতা অইছে? এটা কিরাম কেনে ভাইসাব? তুমার নু বাওয়াত নাই, তে বাওয়াত দি চড় মারবায় কিলা? কে কইছে বাওয়াত নাই? সানজানা বেগম সানজু, শার্টটা খুলিয়া দেও। ছোট ভাই, এগু ধরো চাই। শার্ট খুলিয়া দেও মে, গুদাম খুলিয়া দেও। তুমার তো বাপ ভাইর অখনো খবর নাই। ভিক করতে করতে মনে হয় মরি গেছে। ইতা কিতা মাতো? এ, তর্ক করবে না, তর্ক করবে না, বুঝছো? উঙ্গা বান্দি, তর্ক করিস না বিলকুল। বান্দি। এই, টেকা, টেকা দে। অগুন গন্নি, অগুন গন্নি, আজকে এমনেও মাথা মগজ খারাপ অই গেছে, বুঝছো? তুই সারা দুনিয়া আটিছি, কিন্তু ইলান পয়সা রুজি করতাম পারছি না, বুঝছো? ভাইসাব, অইনো। ইয়া আল্লাহ, আজকে ওরা নাই নিবি। ওরা দেখি তারা আসছে। এই দরজা খানটা খুল দে। খুল দে। বাবা, মাতো না দেখি, আমরার লগে রাগ নি? না গো, রাগ গো না। আজকে মান্দা একবারে। মান্দা? কেনে, কত পাইছইন আজকে? গেলা গিনু ফালাইও বাই দিয়া। কিতা অইছে, তুমারে কওয়া লাগবো নি? আফজল, ও টেকাগুন বার কর, ইটা গনা দেই দে। ওই আফজল, টেকা গন। হুনো রে বা, তুমার মাতানি ঠিক নাই, তুমার মাতানি পাপ। এ বাবা, আমি তো গনতাম বা। এ, তুই গনতে কিতা? এ ভাই, আমার কান্দা চাই। ও ভাই, আমার কান্দা চাই। পারি পাগো না। দূর। এ ভাই, জানতে তুই। ও ভাই, যা বাড়ি। তুমি বাবা রো। দেখি। আর এই। টেকা কই? আর কই রে টেকা? তো, ওগুইনু, আর না। হ্যাঁ? ওগুইনু, ও বুঝলা বেটা। লঙ্গি ঝাড়া দে, উবা উকা, উবা উকা, লঙ্গি ঝাড়া দে। আরে, লঙ্গি ঝাড়া দে, সুরো, সুরো, সুরো। এই, লঙ্গি ঝাড়া দে। ঝাড়া দে, মে। ইটা করো না, ছোট ভাই হিসাবে এমনি ইটা রে। মার। না, বুঝছি দামান, তার বাদে লইতে এখানো তো, অকল তো এখানো থাকলাম না। কিতা এখানো? কিতা রে, এগুর মধ্যে কি বার অইছে? এখন জাগা না। দেখি যাই। হ্যাঁ? লাগে বাদি রাখছি। তোরা করে দূর, আমার কিছু নাই বা। ওই দেখো না, দেখো না। ও, তা চুরি করে নি। তোর তো হাইস্কুল ঠিক নেই, ওটার লাগি তো বেমার করবেন না। তোরা তো ওগুর জেব থাকি আরো 15 বার অইছে। এই, তুমরারে লইয়া ব্যবসা করমু কিলা আমি? তুমরা যদি নিজর বুঝ বুঝিলাও, তে তুমরারে লইয়া এখানো ব্যবসা করমু খানা দে, কিলা? খানা দে। কাটি রাখ, আরে, আরে, ভাই, খানা দে, খানা দে। ওই যে, ওই যে, এগুর চকির দিবা থাকি আরো বার অইবে। এগুর আস্তা শরীরে নয়া দেখা যায়। চুতিয়া ফুয়া। তুই তো সন্দুকি ফুয়া অই গেছে আপনার, এই। ও কিতা করছো? তে আমি কিতা করছি? তুমি আমারে চিপ খাওয়ার লাগি 10টা টেকাও দেও না। তে তুমরা না চুরি করতায় নি? এই। তুই এক চুর, আমার ভাই এগু আরো বড় চুর। ইগুরে বেমারে করে ফালাই দিছে, কিন্তু চুরির যেটা। কুনটা চিনস না বেটা? বুঝা যার আস্তা শরীর বেচে। আর কাম লইতে পারস বড় বড় নোট। আল্লাহ চুতিয়াও কই। জালাই সাব, ইলান কইবা না। আমি বেমারি, এক সময় গুল্লি খাইতাম, টেকা থাকে না। ও গুন্দি চলি আকি। আর মেলা ইস্তা, তোর খাইতে তো বেমার কমের না, বুঝছস? আল্লায় বুঝিও তোরে বেমার দিছে। নিয়তে বরকত। তুই দিন বাল্লা হইতে রানি, বুঝছস? একটা দুনিয়া বেচা খাইল। না, না, বেমারি কি বেমারি? ওইটা এখন কিতা কইনি ওলা? তেরা বেড়া এখন কিতা কইনি? ও দামান, ও বা কত টেকা দের ভাই, মাছ তরকারি আনা লাগবে। মাছ সামনে আব্বা, অনকা। এখানে 34 টেকা আছে, ডাইল আনিলে যেন। বিক দিরাইনি, কালির কেজি 60 টেকা, বেটা ভাই, 200 টেকা দেও। ও ভাই, 200 টেকা দেও। আচ্ছা, দিনে 200 টেকা রুজি করছেন, আপনে 200 টেকা নিতা কিনি? আরে বাবা, এক ঘরর মানুষ। পাঙ্গাস আনিলেন যেন, আপনে কত দিরা? কেন, আমি দিমু, আমার যা লাগে দিমু, ভাই। আপনে চাউল আনেন যেন, আমার 100 টেকা পাঙ্গাস, 100 টেকা দি পাঙ্গাস আনবা আপনে। আল্লাহ, তুই তো বড় ডাক্তার। তিনজনে খাইতে এনে ভাই, ফুয়ার উপরে বইয়া বইয়া, আর 100 টেকা দিরা। 100 টেকা দি পাঙ্গাস। আব্বা, আপনারে এখান কথা কই আমি, জানেন নি কিতা? আপনে সারা দুনিয়ায় ছাড়বা না। আমি কইতাম না। তুমি হকলতা তো খালি আমার লগে মার্কেটিং করো। মানে আমার লগে তুমি তর্ক করবে। অখন অইছে কি, তুমি তাই কোন যাইতে যাইবা? আমি কইরাম না নিও, আমি উত্তর বাজারে দি যাইমু, গলা সারা আইজকে মারমু আমি। তুমি উত্তরে দি যাইও না রে বা, ইখান আমার মইর বাড়ি। আর তুমি আমার দামান বাদে মাইনষে চিনি লিতেও পারে। ঘটনা অইছে কিতা জানো নি? আমি যদি হিসাইতে যাই, তুমারে গেলে দিবো 100 টেকার জাগাত 5 টেকা, আমারে দিবো 100 টেকা, বুঝছো নি? সানজানা, তাইন কিন্তু বেশি বুঝিলাইন, বেশি বুঝিলাইন তুমার আব্বা। দামান, আমার লগে তর্ক করিও না, তর্ক করিও না, না করলাম। আমি কইতে বেটা কাফের, ইগুরে এমন এক বেশ ধরাইছো, কাঁপতে কাঁপতে যান। গেলে যাইতা কি একবারে? ও বেটা, হ্যাঁ? আত কই, আইজি কোন বেশ ধরলি? আত দে, এখান দেখা যায় বাড়িয়া। আব্বা, আজকে নয় একটা ব্যবসা, বুঝছইন নি? আজকে আত তো হেমনে থাকি হেমনে না, আজকে অইছে কি আনি, আপনার ফুড়িরে দি ব্যবসা শুরু। তুই রে বাবা সুভাষ চৌধুরী, আয়, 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 বুঝছি তো রে। কিতা কইলে? আপনার ফুড়িয়ে দি ব্যবসা করবো। আমার ফুড়িয়ে দি ব্যবসা করতে? জি, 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 জি। আমার ফুড়িয়ে দি কিতা ব্যবসা করতে? কিতা মাতছো বেটা? আব্বা, দেখবা তো আনি গিয়া লে মানষরে উঠিয়া কইবো কিতা জানো নি? আমার বউর বড় ধরনর রোগ অই গেছে, চিকিৎসার দরকার, বুঝছো নি? আব্বা, আব্বা, ডরাইও না। দূর রে বা, চিল্লাইছ না। এরা আইও, আইও, লেট করিও না। লেট করিও না। জি, আইও, আইও। আল্লাহ। কুকুর কথা কন্যা খাইতে গিয়া। ওই যে আব্বার চিল্লাইন না জানো, বুঝছো নি? যাও আর তুই গেছে, আব্বা। দেরি দেরি মাতিস না। ইয়া আল্লাহ, এরা যাচ্ছে না। গেল, গেল, ওই যা, মানে, ওই যা, মানে, ওই যা, মানে, ওই যা, মানে, ওই যা। আব্বা, আমার বখতে আমি পাইছি ছাড়ি দেউক্কা। দূর বেটা, তুই তাফাই করলে অইব নি? বিয়ান তুই বলে, বাবা, বেগুল, বেগুল। না, আব্বা, অইতো না। আমার দিলা, ওই পুরি, আমার দিলা। এর অইতো না, অইতো না। আমার দিলা। ও বেটা, যেহেতু ই টেকার মাঝে হকলর অধিকার, হকলে ইয়া তাপ্পর মারি জাপটা মারি ধরছি, তে এক কাম করে না কেনে, হকলে নিমনে বাড়ি। জি না, জি না বাবা, ইতা মাত মাতবা না, আপনে বুঝছইন নি? হ্যাঁ? আপনে মুরব্বি, ইনসাফর বিচার করউক্কা, টেকা আমি পাইছি, তাইলে হকল কিতা? হকল কিতা মালিক? অত মাত না, যেহেতু শুভ যাত্রাত বিসমিল্লাহ কইয়া হকল বার অইছি, তে আর হকলর ভাগ্যে ইগুন পাইছি, হকলে বাটিয়া নিমু। দামান তুমি ইতা করো কেনে, নিমাই মুজরিমানা, শান মতলবি করো কেনে, শান মতলবি করা যাইতো না, হকল লকিরর গুষ্টি। জি না, জি না আব্বা, আমি সবরে দিতাম পারতাম না, বুঝছইন নি? আপনারা আত তরাইলাউক্কা, এই মারুফ তুই আত তরা, সানজানা আত তরা, আফজল আত তরাইলাও, কিন্তু আমি আগলস কিন্তু টেকা আমি পাইছি, আমি লইয়া যাইমু গিয়া। তোর বাপর ঘরর অইলে লইয়া যা, নিমাই মুজরি দামান, এরে বেশি মাতরায়, আমার বাড়ি থাকি বেবা করিয়া দিলাইমু, বালা লাই ভিক্ষা করিলিবা। ওই, ওই, তোর বাপর ঘরর অইলে লইয়া যা দেখি। আর তোর বেমারি ভাই ওগুলো দেখি ওরা, ওরা? নিমাই মুজরি ফুয়া, বাড়ি ভাই বেমারি আমার ইগুলি দেখলে কিতা কিতা করে? আচ্ছা, শরীর লাগে এগুর বেশি। ও ভাইসাব, হ্যাঁ? ভাইসাব, হ্যাঁ? হুনরায় নি আউরার মাত? ওই, আমি তো হুনরাম, এরে হুনউক্কা, আপনে হউর আছইন, সম্মান দিরাম, বুঝছইন নি? ইলান উল্টা পাল্টা মাত মাতবা না, মাতে কিতা কই দিমু, তিন শরম পাইবে, আফজল। খাইতে নি একটা লাত, না আগলো যা তরাইল দি, তরাইল। ইতা কিতা লাগাইলা তুমি, তাই 1000 টাকা লইয়া? না, না, অইতো না, আমি দিতাম না। আমি দিতাম না। আত তরাউক্কা আপনারা। আরে, ওবা, হরসাইন। কিতা রে? তোর বাপর খালি রাস্তা নি হরি দিতাম, কিতা মারতে উঠি কুনি ফুয়া টেন্ডই? আরে বাবা, আমার 1000 টেকা পড়ছে, আমি এখন তুকাইতাম। তুমার 1000 টেকা নি? ও বাবা রে, তুমার সম্পদ লইয়া আমরা মাইর কররাম। ওই 1000 টেকা দামান্দর গাতার তলে দে না, আল্লাহর গো, তার টেকা দে। না রে বো, না রে বো, না রে বো। বেটা পাইছইন মনো কয়। যা মাতছ না তোরা। ওই যে তোর টেকা ওগুন লইয়া যা। ওগুন লইয়া যা, ইয়া আল্লাহ, কুস্তি, কুস্তি, কুস্তি করতে করতে হাডে উঠে ধরে ফেলাই দিছি। আল্লাহর হুয়া দেও তার টেকা, তার সম্পদ লইয়া না রাস্তাত কিস্তা কিস্তি কররা। সঞ্জনা, তুমার বাপ কত বড় ব্যাপার দেখছো নি? কিতা ব্যাপার? আমি 100 দিন কইছি রাস্তার মাল নেওয়া বালা, রাস্তা মাইনষর দেও। বিয়ান তো বেলা কুপাইতে লাগাইলা, আর একটা টেকাও সারা দিনে পাইতাম না। রাস্তা মাইনষর দেও, রাস্তার মাল নেওয়া বালা না, বুঝ না, তারা লইয়া যা বেজাল বাট্টি কর। আমার টেকা দিয়া মাইর করানি, বাবা, দেও আমার টেকা। এ বেটা, এই, তুই কার জিম্মা দিস না? তোর 1000 টেকি নোট কিলান আছে? কিলান আমার তো 1000 টেকি নোট? এ বেটা, এই, তার 1000 টেকি নোট ইতা মাতো কেনে? দামান তুমি ইজ্জত মারিলি যায়। বিকো মারি এখন ইজ্জত মারিলি যায়, এমনি তো না। এই, তার টেকা দে, টেকা দে, তার টেকা দে। দে, দে, দে। তুই টেকা কিন্তু। দে রে বাবা। আমি তার হাতে দিব, তার হাতে দিব, দে, বাবা। দে, দে, তার হাতে দে। 500 টেকা আমারে দিলাও। দে, আল্লাহর ভাই। এ ভাই, 100, দূর আল্লাহর ভাই, যাবি। যাবি, তুই, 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 100 টেকা খাইলি। খালি আমি কইছি 100 দিন রাস্তার জিনিস নেওয়া বালা না। আও, আও। সঞ্জনা, তোর বাপে দেখছো তো কিতা করছইন? আমি কিতা করলাম? আসলে মে তুমি বাদ দাও। আমি কিতা করলাম? ও ইগু যে আইলো, ইগুরে তুমি কিতা কওয়ার? মাইনষর টেকা তুই মারিয়া খাইছিস। তুমি কইলা কেনে মিয়া? টেকা তুই মারিয়া খাইছিস। তুমারে চিনি রে বো, তুমি অইলা সেবর বান্দর। সেবর বান্দর। তুমারে যে বাদ দিছি না, ওটার লাগি তুমি আর তুমার ওয়াই গুটি চলা চালাইলা। হবে, মারি ফুতরা। আর তুমার লগে আমরা যাইতাম না, যাও, তুমি যাই। কুতা আজকে নাকতে নি, হ্যাঁ? হ্যাঁ? তুমি তাই যাও কি? আরে ভাই, বেমারি। ঔষধ খাইলাম মানে। খালি ওই যে তুমার গ্যাস্ট্রিক। এ রে, এ রে, এ রে, তুমি তাই যাও কি? আমরা যাইতাম না, তুমার লগে যাও। আইয়ো রে বা। না, যাইতাম না, তুমি তাই যাও। যাইতাম না। তুমি তাই যাও। কুতা যাইতাম না। তুমি তাই যাও কি? খাইছো, যাও, ভাত যাও, খাইছো, যাও, যাও, বই নাই, আইয়ো, আমরা যাই, আইয়ো। আও, আইয়ো। আও, আও, বেমারি। যাও, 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 আমরা যাই, যাও। যাও। আল্লাহ রে, তো নাই, নাই, গুড়া, আল্লাহ, আল্লাহ, খাসা ধরি। তুমি কেনে মে উঠিয়া আজিও বেটার লগে তালে ভাল মারলায়? তুমি 1000 টেকা নিলায় কিনা কেনে? আগলস করি নিয়া হারাইলা না রে। ভাই রে বা, বুঝাইলা না কেনে? 1000 টেকা দিলে তো আমরা ঔষধ খাইয়া দোয়া করলাম। তুমি ভাই, তুমি ভাই গিয়া মরো, মরো না। 1000 টেকা জোগাড় করতে পাইও না। লা ইলাহা ইল্লাল্লাহ, দমে দমে ফরজি। আসসালামু আলাইকুম লন্ডনি সাব। ওয়ালাইকুম সালাম। আমি লন্ডনি নায়, আমি দেশি, আমি দেশই থাকি। থাকা না রে, আপনার লেবাসে লুবাসে জাপ্পাই জাপ্পাই লাগের, আপনে উপরেদি, মানে লন্ডনি, বুঝছইন নি? আল্লার বাস্তে দেউক্কা। ইতা, ইতা। আল্লার বাস্তে দেউক্কা, আমি আতুর, আমার ইগু প্রতিবন্ধী। ভিক্ষা দেউক্কা, ভিক্ষা। ভিক্ষা করো। অয়, অয়। আচ্ছা, আচ্ছা। দেউক্কা। ইতা বাপ পুত নি? অয়, অয়, অগু আমার তেরা আর আমি তার বাপ। তার তো যা। আচ্ছা। দেখি ভাইনি। আল্লাহ, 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 এরার জেব থাকি বড় বড় লুট বার অয় রে ভাই। ওই না। আফজল রে, দেখছাইন কত? 2 টেকা, আর 3 টেকা। আল্লাহর ভাই, তার কপাল দিল নি, ও কিতা দিছো? এ? গালি দিলা না কিতা বা? না বা, গালি দিতাম কেনে, কও চাইন, অবলাকু 3 টেকা দিছইন, মনে কয় একটু ঢং করছইন হালকা। আসলে ফকির, ও আমার ফুয়ার গেছ থাকি হুনউক্কা, আমরার কিলা অভাবে দিন যার। ওরে ভাই, লন্ডনি ভাই সাহেব রে, আমি নানি প্রতিবন্ধী বেমারি, আর আমার বাবার নানি যক্ষা, কলেরা, ডায়রিয়া, প্রত্যেক দিন নানি 1000 টেকার ঔষধ লাগে বা। ওই, ওই 1000 টেকার ঔষধ লাগে, ডাক্তারে উঠিয়া কয় ডেইলি দুইটা করি স্যালাইন খাইতাম, এনার্জিও বুলে আস্তা শরীরে নাই। ওই, ওই, আর ডেইলি ছয়বার স্ট্রোক করে ওই। এ বেটা, ইতা কিতা মাতস? একজন মানুষর কিতা ডেইলি স্ট্রোক করে নি ছয়বার? না, না, আপনে বুঝছইন না, ইগুর কথা মনো লইন না জানি, ইগু আমার এক তেরেস নরে, এখান বুঝলে আরখান বুঝে, এখান বুঝলে আরখান বুঝে, আর এখান ভাবলে আরখান মানে। ইগু, এই, তাস করি মারমু, মুখর মজা মারি ফেলাই দিমু। ও স্ট্রোক যে কইছে, হে বেদনারে কয় স্ট্রোক। ও পাঁচ ছয়বার আমার বেদনায় ধরে, বুঝছইন নি, আর হয়েও বুঝে বেদনা মানে স্ট্রোক। এই, ওই, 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 ওই। এই। যা, বুঝছি। এ, যাও তুমরা। ইয়াল্লা, ইলা যাইমু কিলা? 3 টেকায় ফকির বিদায় করা যায় না, বুঝছইন নি? আল্লাহর বাচ্চা। ইয়া আল্লাহ, ইয়া আল্লাহ। দূর হ বেটা। কথা এখান দিলা, কথা এখান দিলা, আচ্ছা, কথা এখান। উঠো, উঠো, উঠো। কথা অত লম্বা এখান দিলা। ওবা, পকেটো আর ভাংতি নাই। হে ফুরু, তারে দিলাম 1 টেকা। আর তুমি বড় তো, ওই তুমারে দিলাম 2 টেকা, ওই 3 টেকা দিছি। ও ফুত, কই যাইতা যাওগি। তুমার লগে আর মাততে আমার ভালা লাগে না। হি রুচি রইছে না মাতর। তুমি যে টেকাগুন দিছলায় না নি, অগুনতা লইয়া যাওগি। আফজল, ওই 3টা টেকা ফিরত দে, লগে আরো 1 টেকা দিয়া দে কফারা, আটি আটি যাউক্কা গি যে। বাবা, আমার কাছে 1 টেকা তো আর সিকি নাই বা। তান 3 টেকার লগে নানি 2 টেকা নোট এখান দিলে আমার কাছে আছে, 5 টেকা দি পানি খাই দিবা। আমার মাতিস না। তোরে দেখলে নু ফকির মনে অয় না, তোরা লাখান ফকির বলতে ভঙ্গি করি আর ভিক্ষা করে। না রে, না, আমরা ভঙ্গি করি না। ওই তো ভঙ্গি করি না। ওই। এর লাগি বিশ্বাস অয় না। না, অনেক দিন আছে না তুই ঠিক আছিস নি? না, এমনি তেরা অইয়া বইতে সব তেরা আমার, সব তেরা। মাঝে মাঝে ওই, তুই কইলে তোর বাপের 6 বার স্ট্রোক অয়। তে বিশ্বাস অইবো কিলা রে? মাততে মাততে মাতিলাই দিবা। মাততে মাততে মাতিলিছ। ধর, 100 টেকা নে। আল্লায় আপনার ভালা করুক্কা, বুঝছইন নি? আচ্ছা, যাও। কত রুজি অয় সারা দিনে? না, আল্লায়, ও যাও, খাইয়া কি চাউলর ব্যবস্থা অয়, ঔষধর ব্যবস্থা অয়, পানর ব্যবস্থা অয়, গুয়াটি আটি খাই, বিস্কাটর ব্যবস্থা অয়। যাক, বাপ পুত লামি গেছো, লাশ আর ভালো অইবি। ও, ও, যাও, যাও, যাও। যে টাইট রে বাবা তুমি, যে টাইট, মারতে মারতে দিছো। সার, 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 বেচারা। গান কুনে নড়বা? ও, দিদি, কি বালা টেকা পাই। দেখি, ভাই, টাকা দিয়া তোরে চিকিৎসা করাই। তোরে ভাই, হায়াত থাকতে মরতে দিতাম না রে ভাই। অখনো দুনিয়াত মানবতা আছে, বুঝছস? ও ভাইসাব, আসসালামু আলাইকুম রে ভাইসাব। ভাইসাব, ভালা আছইন? ভাইসাব, একটা কথা কইরা ভাইসাব, সবরউ ভাই আছইন, আত্মীয় স্বজন আছইন, ফ্যামিলি আছে রে ভাইসাব। ও যে আমার ভাই কুতা দেরা রে ভাইসাব। ভাই রে বা, কান্দিও না রে বা ভাই, কান্দিও না, কও। আমার ভাইর কিতা অইছে, কও আমার। ভাই রে বা, আর কিতা অইতো রে ভাই, দেখরায় নি চাইয়া। আমার ভাই কুতার শরীলো আর একটা টুকরা মাংস রইছে না, খালি ভিতরে থাকি আনি হাড্ডিন বার অইলো। যে ভাইরে নি আগে অলা লেবদা লুবদা আছিল রে বা ভাই, বুঝছো নি? দেখতে ওরে কদুরে ভাল লাগে। আগে নানি আল্লায় দিলে আমার ভাই কুতায় নি চাইর পাঁচ প্লেট ভাত খাইতো, অখন নানি মুরগর এখান এক কামড়ও ভাত খাইতো পারে না রে ভাইসাব, একটা বেমারে আমার ভাই করিয়া ধরছে অইছে। ইস, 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 ও ভাই, কান্দিও না রে বা ভাই। কিতা বেমার অইছে আপনার ভাইর, অখান তো আমারে কউক্কা। আর আমি কিতা করতাম পারি অখান কউক্কা। ভাইসাব রে, ও কিতা করতার? অখান তো বুঝরায় নি ভাইসাব, আমি তো গরিব মানুষ। ভাই কুতার চিকিৎসা করাইতে ভাইসাব, অনেক টেকা পয়সা লাগে। আমি নিত আনি নিত খাই, অত পয়সা পাইমু কই? ডাক্তর দেখাইতাম, ডাক্তরে উঠিয়া কইছে আনি, ও ঢাকাত বড় মেডিকেল নিতে অইবো, বড় মেডিকেল নিতে অইলে প্রচুর টেকার দরকার ভাই। প্রতি সপ্তাহ 7000, 8000 টেকার দোয়াই লাগে, ঔষধ লাগে ভাইসাব। আল্লার বাস্তে থুড়া দেউক্কা রে ভাইসাব, আমার ভাই কুতার জীবন খানতা বাঁচাউক্কা। আরে বা ভাই, আমারে থুড়া টেকা পয়সা দিয়া সাহায্য করো। আমি আগর লাখান খাইতামও পারি না, চলতামও পারি না, খেলাধুলাও করতাম পারি না রে বা ভাই, আমারে কিছু সাহায্য করো। ও ভাইসাব, আল্লার ওয়াস্তে একটু সাহায্য করউক্কা। ও বইন, কইরায় ঠিক আছে, আল্লার ওয়াস্তে সাহায্য করতাম, আমিও তুমার লাখান গরিব, কিন্তু উবাউক্কা, দেখি যাউক্কা ভাইসাব, যা পারইন দিয়া যাউক্কা ভাইসাব। আল্লায় দিবা ভাইসাব। 50 টেকা আমার পকেট থাকি দিলাম। আরে হুনউক্কা, আমি এখান কথা কই। ইনো গাঁওত থাকিয়া ফাইতা নায়, জি, জি। সব আমার লাখান গরিব অভাবী মানুষ। বাজার আছে না নি? জি, জি, জি। আপনে বাজারো যাউক্কা গি, বাজারো গিয়া মানষরে খুলিয়া কইবা, বুঝাইয়া কইবা, এমনে তারা ভিক্ষা দিবা। ও ভাইসাব, যাইরাম ওই বাজারে দি। আল্লায় আপনার দুনিয়া আখেরাতে বালা করউক্কা। হুনউক্কা। হ্যাঁ? আপনারার বিকাশ নম্বর থাকলে আমারে দেউক্কা। আমি ফেসবুকো দিলে এই মুহূর্তে কিছু সাহায্য সহযোগিতা পাইতা পারে। ফেসবুকো দিলে না নি? হয়, বিকাশ নম্বরটা আমারে দেউক্কা। এই, হ্যাঁ? তুই এইটা না নি? কোন গুরু? কানা, চউখো চশমা আছিল, আতো কানা আছিল না? দূর মিয়া, যে কিতা মাতরায় উল্টা পাল্টা। এই, সাউন্ড কমা, সাউন্ড কমা, বাটপারের বাটপার। আইজ তোর বাটপারি আমি ছাড়াইমু। ভাইসাব, ভাইসাব, ভুল কররা, আমি ই মানুষ নায় ভাইসাব। জি না, ই দুইটা চউখে কুনুদিন ভুল করে না। ইতা কিতা কও বা মতই ভাই? হাছা ইতা বাটপার নি? হাছা না তো মিছা নি বা, তোরে ধরো। এই, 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 এই। ওকে ধরো, এই, এই, ওকে ধরো। ইয়াল্লা, এই, ভাইসাব, এই। ভাইসাব, হ্যাঁ? এই, সুজা, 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 ভাইসাব, সুজা। ও, এই। গামছা খুলো, তোমার ওখান খুলো, ওখান খুলো। ইয়াল্লা, ওখান ভাইসাব। ইয়াল্লা, আমি বেমারি মানুষ। আর বেমারি। ভালো, বেমার কইস না, বেমার কইস না। এই, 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 বা। বেমারি নাই। বা, বা, আরে, আরে, আরে। বেমারি। কেমন যাবে বা? ও আব্বা। তোরে অত দিন বাবায় কইলাম, ইতা বিস্কুট আনতে না। ইতা যে শক্ত চিবাইল যায় না। ও। মাইগো, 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 মাইগো। কিতা অইছে, কিতা অইছে? জিভাত কামড়াইছে নি? ও মাইগো, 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 বাবা রে, বাবা রে, শেষ ডাকাত। ও বুঝলে, বাবার গাল দাঁত ভাঙ্গিয়া ভিতরে গেছে গি রে। ইলে, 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 বাবা, ও কিতা কও বা? তুমারে কইছি বিস্কুট চিবাইয়া খাইতায়, তুমি দাঁত চিবাইয়া খাও কেনে? ও পুতরে, ও পুতরে, জিলকার রে, পুতরে, জিলকার রে। গিলিও না, গিলিও না, বাবা। ওখান দিয়ে আল্লাহ বাকলি, তুমি কিতা করো চাই? আগো। না বা, সব ঠিক আছে, 32টা, 32টা আছে। তে কিতা নু দেখা গেল, ভিতরে হামাইলো বেটা টুকরা। বাবা, আড্ডির টুকরা যেন খাইরা বিস্কুট, আড্ডি বিস্কুট। ওটার টুকরা এখন মনে কর গেছে গি গলা। ও বেদিশার বিস্কুট রে। আচ্ছা, আচ্ছা, ঠিক আছে। না রে, পুতরে, জিলকার রে। বুড়া দাঁত অই গেছে, আড্ডি জিলকাইবো না নি? অখন বালা রইছে নি? এ লা, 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 তা সাজে পড়ি গেছে ওখানে। বেটারে কে কইছো গাইতা বিজাঙ্গার বাচ্চারে? হ্যাঁ? ও দেখরাম বলো না কিতা? ওই তো। ও বাচ্চা, পানি আনছো? পানি তো কিতা করতে? আজকাল বুক দি পড়ে পানি আছে, তাই আমি ধরিনি। মুখ লাগাইয়া পানি খাইলিতাম। এ মানুষ বুয়া, কই পানি আনছো? ইয়াল্লা। ও বাবা রে, হর রে, উঠো রে। হ্যাঁ? ডাকাতি অই গেছে, ডাকাতি অই গেছে, ভাই। কিতা, কিতা করি বেটা আমি? ডাকাতি অই গেছে। কিতা বেটা, আইলে কেনে তুই না বিস্কুট খাইতে করি আইলে? দূর রে মিয়া, তুমার বিস্কুট রাখো। গুলামর বুয়া বিজাঙ্গরা। কিতা অইছে রে? আমার বউ, তুমার বুড়ি, আমার ভাই রে ভাই। কিতা বে? অ্যাক্সিডেন্ট করি দিছে নি? এ তুমারে মারছে নি? না, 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 না। ও বেটা, বেং কিতা অইছে কইলা? ই আতঙ্কর মাঝে রাখিস না। ওই বেটা, বেঙ্গর করে বেং, দিলাভাইর করে দিলাভাই, বলদর করে বলদ, বুধাইর করে বুধাই, কইবার অইলে কইলা। কইলা? কিতা আর কইতাম আর কিতা আর মাততাম। আইজকে তো ধরা খাইলিছি। যেমনে ধরা খাইছি, আমার বউরে আর আমার ভাইরে আনি মাইনষে রাখিলছইন পাবলিকে, আমি যে কষ্টে আইছি ছুটিয়া দৌড়িয়া। হ্যাঁ? টাটা ফালাই দিছস বেটা। তোরে কে কইছে নালে বাতারে ভিক্ষা করাত যাইতে? ইতা প্রশিক্ষণ লাগে রে বাবা। তুই যেন যাস খালি বেড়াচেরা লাগাইছস, তখন আমার বুড়ি আর তোর ভাইগু মরি যাউক গি বেমারি। দূর রে বা, কিতা যাই কিতা মাতো। আমার ভাই মরিস তো আর তুমার ফুড়ি রইতো না নি? ইতা মাতছো না, ও গিয়া লইয়া আয় আগে ছুটাইয়া। ও বাবা রে, অখন কিতা করতাম বে? ওই মনে হয় অখন কুনানো লইয়া গেছে, অখন তো কইতে। অখন কইতে না নি? হায় রে হায়, আমি তো ধরা খাইছি বিলপার। ইতা ও বিলপারর আশপাশ তো জাগানো লইয়া গেছে, আল্লাহ রে বাবা রে, ই সাইডর মানুষ বালা নাই রে, বালা ইলা মারবো রে, রুচি আয় রে বাবা। আমার বুড়ি আগে ছুটাইয়া আনি। আমার যে ভাইও রইলো। ইগু বেমারি, ইগুর কথা মাতি দাও। দূর রে বাবা, বউ লাগবো, ভাইও লাগবো। আও, আও, আও। সকালে কুচি রে, টেকা লইয়া, টেকা লইয়া। বুঝছি রে বাবা, তুমরার মাত আমি সব বুঝছি। আমার ওই মুরব্বির লগে দুইখান কথা। ও বা মুরব্বি, কয়দিন আগে তুমারে পাইছলাম পথো, তুমি আমার গেছে ভিক্ষা খুজছিলায়। আমি তখনই সন্দেহ করছি, তুমরা আসলে ভিক্ষুক নায়, তুমরা ইচ্ছা করিয়া লেংড়া হাজরায় আতুরাইয়া ভিক্ষা কররা। আমি এর লাগি ঢং কইরা তুমরারে পরীক্ষা করার লাগি 3 টেকা দিছলাম। যে মাত মাতছিলায়, মনো আছে নি? আচ্ছা, কও চাই, কেনে তুমরা হাবি গুষ্টি মিললা ই ভিক্ষার দাম? তো তুমরা তো সব সুস্থ মানুষ, সব ভালা মানুষ। ভালা মানষে কি ভিক্ষা করা যায়? ভালা কেউ ভিক্ষা করে না, ভিক্ষা করা কি ঠিক? আপনে হুনউক্কা, আপনে একজন গণ্যমান্য মুরব্বি। আমরা ফকির, বুঝছইন নি, অভাবে ফকির বানাইছে। আপনে হয়তো দেখরা বাইরে ফিটফাট, ওই যে আস্তা ভিতরে সদরঘাট, বুঝছইন নি, বেদনা, বিষ, হকলতায় খাইলিছে। ওটার লাগি ভিক্ষাত লামছি, দুষ নি, চুরি তো আর করলাম না। যাও মিয়া, চুরি করতা না, দেইরা মাতো আবার। আফজল, মাতবে। ভিক্ষা কেনে করতায়? আফজল, মাতো। হাত নাই? না। পাও নাই? তুমরা সবটি জোয়ান, তুমিও বুড়া অইলে তুমি শক্ত আছো, তুমার খাঁটি ডাট আছে। হকল চুপ, আপনে একলা আমারে দিলাইরা। ও দামানও আমার লগে আছে, আমার ফুয়া, আর ও তার ভাই এগু বেমারি, আস্তা দিন খালি কয় গ্যাস্ট্রিকর বেদনাতে ঔষধ ঔষধ করে, ও তারে মাতউক্কা। একলা তিনজনর চুপ আমার উপরে দিলাইরা। কিতা কইলা? তুমার দামান? এরা কে? ও আমার ফুরি, হ্যাঁ। আর ও হুতরা, বেশেষ 12 মাইয়া বেমারি, আর ও অইলো গি আমার সম্পদ, হ্যাঁ। ওগু অইলো গি আমার, ওগু অভিনয় করি মনে খাবায়, বুঝছইন নি? বাহ, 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 বাহ। হাবি গুষ্টি চুর। হাবি গুষ্টি ফকির। না, তে আমার কথা বুঝইন নি। আমরা তো আর চুরি করিয়া খাইলাম না, ভিক্ষা। চুরি নায়, ওই একটা গুষ্টি আছে না নি, হাবি গুষ্টি চুরি করে। ওরে তুমরা গুষ্টি, হাবি গুষ্টি ভিক্ষা করো, ওইটাই তো। আমার উলি একলা মাতে ধরো, দামান্ডে মাতে কয়। দামান্ডে মাতাইরাম, মাতাইরাম। আগে দেখলাম কে কে, পুত্রা আছইন, ফুরিও আছইন, ফুয়া আছইন, দামান্ড আছইন। এই, জি। দামান নি? জি। বাহ! খাড়া, খাড়া দে, জবানবন্দি দে। ওই দেখো। ওই বেটা। বাপ রে বাপ। চেহারা ছবি তো কম নায় বেটা। হ্যাঁ? সিনা উনা কত মোটা, উচা লম্বা সকলতাই ঠিক। এই, তুই ভিক্ষা করছস নে, তুই আতুর নি, না লেংড়া? এই, অফিস। এই। হ্যাঁ? ও দেখছস নি তার অভিনয়? কি অভিনয় জানোস রে তুই ফকিরের ঘরের ফকির, বুঝছস? আরে আমি ও দেখ, ও চুপ! আপনার ওখানে লেট্রিন আছে নি? চুপ, কইলাম, বল, বল, না, আমি পেশাব বার করি। বল আগে। উবা রে বা, লেট্রিন করে। ও সাজি, ও যেন দেখরা এখন, কি সুন্দর অভিনয় করি দেখাইলাম তারে। কুনু সময় তো এবার চউখো জ্ঞান কানা, আত নাই একটা। এমন অভিনয় জানে, তারে আমি বালা করি চিনছি। আর ও যেন দেখরা তার বউ, মাই গো মাই, তুমি কম নায় গো সোনা গো, কি খেলা দেখাইছো মরে, বুঝছো? ইতার এমন একটা শাস্তি দেবা, যাতে আস্তা জীবন মনো থাকে ইতার। শাস্তি তো অইবো বেটা, শাস্তি দিবার লাগি তো বইছি। এই কয়, তোর শরীলো শার্ট উট নাই কেনে, কাপড় নাই কেনে, গেঞ্জি পিন্দো কিতার লাগি? ভঙ্গি ধরছস। কয় কিতার লাগি? আমারে গালি দিবা না, আমার এই অবস্থা আমার ভাইয়ে আতাল হিসাবে করাইছইন। আমি আগে বালা আছলাম, আমারে অলান বেমারি লাগতো করি, তারা আমারে সপ্তাত 3 দিন ভাত খাওয়াইন আর বাকি দিন উপাস রাখইন। দেখরায় নি, ইতা তো বউত বড় বাটপার দেখি। দেখো, আরো বেটারে উনো উপাস রাখাইয়া ফকির বানায়, বেমারি বানায়, কত বড় খারাপ। এই, তুই ইতা থাকবে কি না? তোরা তো প্রকৃত ফকির তারা, এরার বাত মানিলি না। কবি জগৎ। চাচাজি, হ্যাঁ। এরার ইলা ছাড়লে অইতো না, ইতা বাটপারি কররা। আমি এক কাম করি, থানাত ফোন দেই, প্রশাসনে এরা দায়িত্ব নিক। দূর বেটা, গাঁওর বিচার থানাত দিস না, গাঁও শেষ অইবো। ইতা করস কেনে? এমনে পুলিশ দেখলে আমার হার্টে কাঁপে। বাবা, মাত বন্ধ করো। অনেক অভিনয় হুনছি, তুমরার দেখছি আমরা, বুঝছো নি? তুমরার লাখান মানষে মানুষরে ঠগায়, মানুষর লগে প্রতারণা করো, লেংড়া হাইজ্জা, ডেঙ্গা অইয়া, এই কইরা, সেই কইরা, নানান ভঙ্গি ধইরা মানুষরে প্রতারণা করো। আর আসল ফকিরের ভিক বন্ধ করো, বুঝছো নি? এর লাগি তুমরারে থানাত দেওয়া উচিত, তুমরারে থানায় তার ব্যবস্থা নিবো।